만월극장 에피소드 6번째 달빛 연가와 검은 약속. 오늘도 만월극장을 찾아와 주셔서 감사합니다. 옛날 옛적 산과 산이 겹겹이 둘러선 깊은 골짜기에 작은 마을이 있었습니다. 그 마을 한가운데 둥근 거울처럼 맑은 호수가 자리 잡고 있었습니다. 낮에는 하늘과 숲을 고스란히 품고 밤이면 달빛을 삼켜 가슴에 안았습니다. 호수 위로 달이 차오르면 물은 은빛으로 뒤덮였고 그 빛은 마을 집집마다의 창호지에 스며들어 기묘한 그림자를 남겼습니다. 사람들은 오래된 금기를 입버릇처럼 전했습니다. 보름달 아래에서 맹세하지 말라. 맹세는 매듭을 만들고 매듭은 반드시 값을 요구한다. 아이들은 낮에는 그 말을 장난처럼 흉내냈습니다. 그러나 해가 지고 달빛이 번지면 누구도 입술을 열지 않았습니다. 그 침묵 속에서 호수는 더욱 넓어 보였고 달빛은 더 무겁게 내려앉았습니다. 그 마을에는 연화라는 여인이 살고 있었습니다. 그녀의 이름처럼 고요하고 단아했으며 달빛 아래에 서면 마치 종이장 같은 그림자가 길게 드리워졌습니다. 연화는 자주 호숫가에 서 있었습니다. 그녀가 발을 들이면 호수는 잔잔한 파문을 잠시 멈추곤 했습니다. 물은 그녀를 거울처럼 비추었고 달빛은 그 위에서 한층 더 빛났습니다. 사람들은 연화를 두고 달빛이 아낀 여인이라 말했습니다. 그러나 그녀의 눈빛은 언제나 먼 곳을 향해 있었습니다. 겉은 고요했지만 깊은 곳에는 아직 드러나지 않은 파문이 잠들어 있었습니다. 바람이 불면 그 파문이 깨어날 듯 언제라도 무언가를 흔들 준비가 된 눈빛이었습니다. 마을 사람들은 금기를 두려워했습니다. 보름달이 차오르는 밤이면 장정들조차 술잔을 멀리하고 아이들도 장난을 멈춘 채 속삭이며 놀았습니다. 맹세는 매듭을 부른다. 그 말은 단순한 교훈이 아니라 오래된 그림자 같은 무게였습니다. 누구도 매듭이 정확히 무엇인지 알지 못했습니다. 그러나 사람들은 눈으로 본 것이 있었습니다. 버드나무 가지마다 매달린 작은 검은 매듭들. 달빛이 비추면 윤곽이 드러나고 바람이 없어도 스스로 흔들렸습니다. 때때로 그 매듭 끝에서는 검은 물방울이 또각 흘러내렸습니다. 땅에 닿은 방울은 스며들지 않고 오히려 검푸른 얼룩을 남겼습니다. 그 얼룩은 달빛을 받아 더 짙어졌고 마치 땅속 깊이까지 번져 들어가는 듯 했습니다. 사람들은 속으로 중얼거렸습니다. 맹세가 빛을 부른다. 빛은 반드시 흔적을 남긴다. 그 말이 바람에 흩날릴 때마다 호수는 더 깊은 침묵을 품었습니다. 연화는 종종 버드나무 매듭들을 바라보곤 했습니다. 바람이 잠든 날에도 매듭은 스스로 떨며 마치 눈에 보이지 않는 손길이 그것을 잡아 흔드는 것 같았습니다. 어린 시절 연화는 어머니에게 물었습니다. 왜 저 매듭들이 가지마다 달려있나요? 어머니는 한참 동안 아무 말이 없었습니다. 그저 연화의 손을 꼭 잡고 매듭에서 눈을 돌리게 했습니다. 그 침묵이 오히려 무겁게 마음에 남았습니다. 시간이 흐르며 연화는 알았습니다. 매듭은 단순한 끈이 아니라 누군가의 다짐이 묶인 흔적이라는 것을. 약속이 부서진 뒤에도 흔적은 남고 그 흔적은 새로운 맹세를 끌어당기는 자석 같은 힘을 지닌다는 것을. 호수의 바람이 잦아든 밤이면 매듭은 더 선명히 보였습니다. 검은 실들이 달빛에 젖어 빛났고 그 끝에서 떨어지는 방울은 마치 호수의 눈물처럼 차갑게 느껴졌습니다. 그러던 어느 날 연화는 장터에서 서룡이라는 사내와 마주쳤습니다. 서룡은 고아로 자랐으나 굽지 않았습니다. 넓은 어깨로 무거운 짐을 도맡아 날랐고 사람들은 그를 두고 힘이 곧은 사내라 불렀습니다. 그날도 그는 마지막 남은 꾸러미를 연화의 바구니에 얹어 주었습니다. 그 순간 두 사람의 눈길이 마주쳤습니다.
짧았지만 깊었습니다. 낯선데 낯설지 않은 떨림이 연화의 가슴을 스쳤습니다. 마치 오래전부터 이미 정해져 있던 인연이 달빛 아래에서 처음으로 모습을 드러낸 듯 했습니다. 연화는 그 순간 장터의 소음이 모두 멀어지는 것을 느꼈습니다. 서룡의 눈빛만이 호수의 거울처럼 그녀를 비추고 있었습니다. 그날 저녁 버드나무 매듭 하나가 눈에 띄게 흔들렸습니다. 바람은 불지 않았는데도 가지가 떨렸습니다. 그리고 매듭 끝에서 검은 방울이 또각 떨어졌습니다. 돌 위에 맺힌 그 얼룩은 쉽게 사라지지 않았습니다. 그날 이후로 연화와 서룡은 자주 버드나무 아래에서 마주쳤습니다. 처음엔 우연 같았지만 3번이 겹치자 사람들은 그것을 인연이라 불렀습니다. 버드나무 가지는 푸르고 길게 늘어져 두 사람을 감쌌습니다. 바람이 불면 잎사귀들이 서걱이며 서로를 비볐고 그 소리는 마치 두 사람만을 위해 들려주는 노래 같았습니다. 호수는 고요히 그 모습을 비추었습니다. 잔물결 위로 달빛이 길게 흘러내리면 마치 은빛 비단이 깔린 듯 보였습니다. 두 사람은 말을 많이 하지 않았습니다. 그러나 말이 없어도 마음은 점점 서로의 그림자에 젖어 들어가고 있었습니다. 사람의 다짐은 소리보다 먼저 그림자를 만들고 그림자는 겹쳐질 때 비로소 모양을 이루는 법이지요. 보름을 이틀 앞둔 밤이었습니다. 달빛이 한결 더 밝아져 호숫가의 바위가 은빛으로 반짝였습니다. 연화는 두 손을 맞잡고 앉아 있었지만 손끝이 떨렸습니다. 가슴 속에서 눌러둔 말이 점점 차올라 목구멍을 막았습니다. 맹세하지 말라는 금기의 말이 마음을 올가매고 있었지만 사랑은 이미 입술 끝까지 차올라 있었습니다. 연화는 망설였습니다. 그러나 마침내 서룡을 향해 손을 내밀었습니다. 그 손끝이 닿는 순간 가슴 속 깊이 묻어둔 다짐이 흘러나왔습니다. 사람의 마음은 종종 입술보다 손끝에서 먼저 새어나옵니다. 연화는 알았습니다. 이제는 숨길 수 없다는 것을. 그 순간 호수는 깊게 흔들렸습니다. 수면은 금빛으로 갈라지고 달빛은 조각나 흩어졌습니다. 고요하던 금기가 마치 오래된 항아리처럼 금이 가기 시작했습니다. 물풀들이 일제히 몸을 뒤집듯 흔들렸고 물가의 돌들은 작은 떨림을 전했습니다. 호수는 마치 잠에서 깨어난 짐승처럼 낮게 울부짖고 있었습니다. 연화의 등골에 차가운 기운이 흘러내렸습니다. 서룡 또한 발바닥에서부터 올라오는 진동을 느꼈습니다. 아직 입술로 다짐이 나오지도 않았는데 호수는 이미 두 사람의 마음을 알아채고 있었습니다. 물속 깊은 곳에서 둔탁한 울림이 터져나왔습니다. 그 소리는 북소리 같기도 심장이 뛰는 소리 같기도 했습니다. 그러나 귀에는 아무 소리도 들리지 않았습니다. 대신 발바닥과 허리, 가슴으로 울림이 전해졌습니다. 물결이 쿵하고 부풀어 올랐다가 다시 꺼졌습니다. 연화는 땅 위에 서 있는 것이 아니라 호수의 심장 위에 선 듯 느꼈습니다. 서룡은 숨을 고르려 했습니다. 그러나 호흡은 자꾸 울림에 끌려 느려졌습니다. 둘은 서로를 바라보며 알아차렸습니다. 이 울림은 단순한 물결이 아니라 맹세를 삼키려는 호수의 심장이라는 것을. 버드나무 매듭 끝에서 검은 물방울이 또각 떨어졌습니다. 돌 위에 번지자 검푸른 얼룩이 꽃처럼 피어올랐습니다. 그 얼룩은 향기가 없었으나 대신 서늘한 냄새를 풍겼습니다. 쇠막과 물비린내가 뒤섞인 기묘한 기운이 공기 속에 스며들었습니다. 연화는 숨을 들이마시는 것조차 두려워 얕게 호흡했습니다. 맹세는 아직 말로 나오지 않았습니다. 그러나 이미 호수는 그것을 기록하고 있었습니다. 달빛은 흔들렸고 없는 듯 했던 바람이 잎새를 스쳤습니다. 금기의 균열은 더 이상 숨길 수 없었습니다. 며칠 뒤 연화는 우물가에 섰습니다.
두레박을 길게 내려 물을 깃는데 맑아야 할 물속에서 낮은 속삭임이 올라왔습니다. 맹세는 빚이다 한 사람의 이름으로 한 사람의 침묵으로 갚으리라. 그 목소리는 바람도 아니었고 사람의 입도 아니었습니다. 그러나 분명히 말처럼 들렸습니다. 물결이 원을 그리며 출렁이자 우물 속은 어두운 눈처럼 깊게 패였습니다. 연화의 손끝이 저려 두레박줄을 놓칠 뻔했습니다. 두레박이 떨어지며 물이 튀어올라 치맛자락을 적셨습니다. 그 물은 금세 스며들지 않고 얼룩처럼 남았습니다. 연화는 숨을 몰아쉬며 우물가에서 달아났습니다. 그러나 귓가에는 여전히 그 목소리가 맴돌고 있었습니다. 그날 밤부터 두 사람의 허리깨로 차가운 기운이 감기기 시작했습니다. 눈에는 보이지 않았지만 분명히 무언가가 둘을 묶고 있었습니다. 숨이 어긋나면 고리는 곧바로 조여왔습니다. 숨이 맞으면 잠시 느슨해졌습니다. 마치 호수가 두 사람의 호흡을 세며 걸음을 감시하는 듯 했습니다. 연화와 서룡은 서로 말을 하지 않아도 알 수 있었습니다. 맹세가 이미 고리로 바뀌었다는 것을. 연화는 두려움에 몸을 떨었으나 동시에 알았습니다. 두려움이란 홀로 짊어지면 무겁지만 함께라면 견딜 수 있는 무게가 된다는 것을. 마을에도 불길한 조짐이 드리워졌습니다. 호숫가의 물새는 낮게 땅을 스치듯 날았고 우물가의 가축들은 물을 마시려다 갑자기 울부짖으며 도망쳤습니다. 밤마다 아이들이 이유 없이 울음을 터뜨렸습니다. 그 울음은 집집마다 번져 어른들의 얼굴까지 어둡게 만들었습니다. 사람들은 버드나무 매듭을 바라보며 고개를 저었습니다. 누군가 보름달 아래에서 맹세를 했구나. 이제 곧 대가가 다가오리라. 말은 낮추었으나 모두가 알고 있었습니다. 호수는 단 한 번의 맹세도 놓치지 않는다는 것을. 그리고 마침내 보름달이 하늘 가득 차올랐습니다. 그날 밤 호수는 스스로 파문을 일으켰습니다. 물 한 개가 갈라지더니 젖은 홀레옷이 수면 위로 떠올랐습니다. 옷자락은 달빛을 삼켜 어둠을 만들었습니다. 머리칼은 흘러내려 호수 위를 덮었고 비어있는 눈동자는 허옇게 빛나며 두 사람을 응시했습니다. 입가에는 웃음인지 울음인지 모를 떨림이 번졌습니다. 그 소름 돋는 모습에 바람 없는 밤에도 버드나무 잎이 일제히 떨렸습니다. 사람들은 집 안 깊은 곳에서 속삭였습니다. 물에 남겨진 신부다. 버려진 맹세가 홀령을 불러낸 것이다. 연화와 서룡은 숨을 죽였습니다. 차가운 기운이 등골을 타고 내려와 발끝까지 퍼졌습니다. 호수의 시선이 마치 살갗 위에 얹힌 듯 무거웠습니다. 두려움은 피할 수 없었습니다. 그러나 그 두려움 속에서 두 사람은 손을 더욱 굳게 잡았습니다. 손이 두 개이기에 무게는 반으로 갈렸습니다. 연화는 그 순간 깨달았습니다. 사랑이란 두려움이 없는 것이 아니라 두려움 속에서도 서로를 놓지 않는 것임을. 호수는 말없이 두 사람을 지켜보고 있었습니다. 그 침묵은 고요가 아니라 다가올 시험을 예고하는 무거운 고요였습니다. 그날 밤 호수 한가운데에서 검은 선이 그어졌습니다. 처음에는 단순한 그림자인 듯 보였습니다. 그러나 선은 점점 굵어지더니 마침내 길처럼 뻗어나갔습니다. 달빛은 그 길 위에서 갈라져 칼날처럼 반짝였습니다. 길은 부드럽게 흔들리며 마치 누군가를 기다리는 듯 했습니다. 물 한 개가 길 위로 몰려들더니 숨소리 같은 낮은 울림이 번졌습니다. 호수는 침묵으로 명령했습니다. 와서 걸어라. 맹세의 무게를 증명하라. 연화와 서룡은 숨을 삼켰습니다. 호수의 부름은 달콤하지 않았습니다. 그것은 명백한 시험이었고 거부할 수 없는 소환이었습니다. 호수 위에 서 있던 홀레 여인의 빈 눈이 두 사람을 향했습니다. 그 눈은 허옇게 빛나며 깊이를 알 수 없는 우물 같았습니다.
입술은 움직이지 않았으나 사방에서 목소리가 울려 퍼졌습니다. 맹세에는 값이 따른다. 한 쌍이 나누어 들어야 한다. 놓고 가면 둘 다 남고 함께 들면 겨우 건너리라. 그 목소리는 바람인지 물결인지 알 수 없었습니다. 그러나 두 사람의 가슴에는 불길한 낙인처럼 새겨졌습니다. 연화의 등골에 차가운 물줄기가 흐르는 듯 했고 서룡의 주먹은 저절로 떨려 쥐어졌습니다. 연화는 눈을 감고 마음을 다잡았습니다. 나는 내 눈물을 내놓겠다. 이 눈물은 두려움의 물이 아니라 끝까지 버티기 위한 물이다. 그녀의 눈에서 맑은 물방울이 흘러내려 달빛에 번졌습니다. 서룡은 입술을 깨물었습니다. 나는 목소리를 버리겠다. 오늘부터 침묵으로만 살아있음을 증명하리라. 그의 목은 저릿하게 떨렸고 곧 소리가 끊겼습니다. 그 순간 이후로 그는 아무 말도 낼 수 없었습니다. 눈물과 침묵, 그것이 두 사람의 값이 되었습니다. 호수는 그것을 삼키듯 잠시 고요해졌습니다. 그러자 호수 위에 검은 길이 활짝 열렸습니다. 길은 S자 모양으로 구불구불 이어졌고 물결은 그 길을 따라 갈라져 깊은 수로를 만들었습니다. 발을 올리면 길은 단단했으나 눈길을 잠시라도 돌리면 출렁이며 금세 사라질 듯 했습니다. 길은 보는 자의 마음에 따라 굳어졌다가 곧 무너져 내렸습니다. 서룡은 연화의 손을 더 단단히 붙잡았습니다. 두 사람은 동시에 숨을 고르며 첫 걸음을 내디뎠습니다. 숨이 맞으면 길은 얕게 떠올라 발을 받쳤습니다. 숨이 어긋나면 길은 곧바로 늪처럼 꺼졌습니다. 호수는 이렇게 그들의 맹세를 시험하려 한 것이었습니다. 연화와 서룡은 발을 맞추었습니다. 들이쉬는 숨 하나, 내쉬는 숨 하나. 호흡이 맞을 때마다 길은 얇은 다리처럼 솟아올라 그들을 받쳐주었습니다. 그러나 단 한 번만 틀려도 길은 갈라져 깊은 심연으로 떨어질 듯 흔들렸습니다. 발밑에서 물이 소용돌이치며 잡아끌 때마다 두 사람의 허리 고리는 차갑게 움찔거렸습니다. 연화는 숨을 고르며 손을 더욱 굳게 쥐었습니다. 서룡은 침묵 속에서 눈빛으로 대답했습니다. 여기 있다. 그들의 발걸음이 맞을 때마다 호수는 낮게 울음 같은 소리를 내며 그 걸음을 기록했습니다. 고요했으나 그 고요는 언제든 무너질 수 있는 위태로운 고요였습니다. 검은 길을 따라가던 중 옆구리에 작은 골목이 열렸습니다. 그 안에는 등잔불이 따스하게 흔들렸습니다. 솥에서는 김이 모락모락 피어올라 구수한 미음 냄새가 공기를 가득 채웠습니다. 그리고 들려오는 목소리, 낯익고도 그리운 음성이었습니다. 어머니 같기도 오래전 잃은 할머니 같기도 했습니다. 들어오너라. 피곤하거든 쉬어가거라. 연화의 발끝이 무심결에 그쪽을 향했습니다. 눈동자가 흔들리며 금세 눈물이 고였습니다. 그러나 허리의 고리가 곧바로 죄어왔습니다. 서룡은 고개를 저으며 눈빛으로만 말했습니다. 아니야. 가서는 안 돼. 연화는 이내 눈을 감고 골목을 외면했습니다. 그러자 등잔불은 스스로 꺼졌습니다. 솥의 냄새는 곧 물비린내로 바뀌더니 흔적도 없이 사라졌습니다. 잠시 고요가 이어지자 이번에는 물밑에서 낮은 속삭임이 피어올랐습니다. 그는 결국 너를 놓칠 것이다. 목소리는 연화의 발목을 타고 올라와 무릎까지 차올랐습니다. 다리가 떨려 발걸음이 흔들렸습니다. 곧이어 또 다른 속삭임이 서룡의 갈비뼈를 찔렀습니다. 그녀는 끝내 너를 버릴 것이다. 그 말이 그의 심장을 쿡 찔러 손에 힘이 빠질 뻔했습니다. 그 순간 허리의 고리가 느슨해지며 두 사람 사이가 벌어졌습니다. 차가운 공기가 틈새로 스며들자 길은 금세 늪처럼 꺼져내렸습니다. 연화는 이를 악물고 속삭였습니다. 나는 놓지 않아.
서령은 침묵 속에서 눈빛으로 대답했습니다. 나 또한 놓지 않는다. 두 마음이 겹치자 고리는 다시 맞물리며 튼튼해졌습니다. 속삭임은 물러났지만 메아리처럼 멀리서 여전히 따라왔습니다. 서로의 무게가 결국 버거워질 것이다. 길 한복판에 작은 접시 하나가 떠올랐습니다. 그 위에는 젖은 붉은 실 한 올과 마른 흰 실 두 올이 놓여 있었습니다. 달빛은 그 실들을 칼날처럼 비추었습니다. 여인의 목소리가 다시 흘러나왔습니다. 맹세는 값을 치러야 한다. 연화는 손을 내밀었습니다. 나는 내 눈물을 내겠다. 이 눈물은 두려움의 물이 아니라 끝까지 버티기 위한 물이다. 그녀의 눈에서 흐른 방울이 붉은 실을 더 진하게 적셨습니다. 서령은 목소리를 낼 수 없었으나 흰 실을 집어 가슴에 눌렀습니다. 그의 침묵은 돌처럼 무거웠지만 눈빛은 더욱 단단해졌습니다. 실이 사라지자 허리의 고리는 차가움에서 무거운 짐으로 변했습니다. 무겁지만 두 사람이 함께 짊어지니 견딜 수 있는 무게가 되었습니다. 길 위에는 이번에는 오래된 기억들이 떠올랐습니다. 개울가에서 함께 웃던 순간, 어린 날 다친 무릎의 쓰라림, 봄 햇살 아래에서 나눈 미소. 그 기억들은 달콤했습니다. 그러나 달콤함이 곧 덫이었습니다. 발목이 붙들리듯 한 걸음 내딛는 것이 힘겨워졌습니다. 연화는 떨리는 입술을 열었습니다. 서령. 그 이름이 바람을 타고 울렸습니다. 서령은 소리를 내지 못했으나 눈빛으로 대답했습니다. 여기 있다. 이름이 오갈 때마다 길의 표면이 매끄러워졌습니다. 붙들린 발목은 풀렸고 두 사람은 다시 걸음을 이어갈 수 있었습니다. 멀리 작은 흰 점이 보였습니다. 처음에는 별처럼 작았지만 가까워질수록 점은 문 모양으로 커졌습니다. 문틈 사이로 바람 냄새와 흙 냄새가 새어나왔습니다. 두 사람은 서로의 손을 굳게 잡았습니다. 허리의 고리는 마지막으로 움찔하며 그들의 숨을 재었습니다. 들이쉬는 숨 하나, 내쉬는 숨 하나. 호흡이 맞자 길은 문 앞까지 이어졌습니다. 달빛은 그 문을 향해 길게 드리워졌습니다. 이제는 선택이 아니라 넘어야 할 문턱이었습니다. 연화와 서령은 동시에 발을 내디뎠습니다. 두 사람이 문턱을 넘어서는 순간 공기가 달라졌습니다. 차갑던 물 비늘 냄새는 흙냄새로 바뀌었고 얼어붙은 호흡은 서서히 풀려 따뜻해졌습니다. 허리를 감고 있던 고리는 마지막으로 움찔하더니 옅은 자국만 남기고 사라졌습니다. 연화는 가쁜 숨을 몰아쉬며 주위를 살폈습니다. 버드나무 끝에서는 이슬방울이 한 알씩 또각 떨어지고 바위 틈 사이로 새벽빛이 실금처럼 번져나갔습니다. 호수 위에는 여전히 안개가 깔려 있었으나 그 안개 사이로 새날의 바람이 스며들고 있었습니다. 그제야 두 사람은 살아 돌아왔음을 알았습니다. 연화는 바위 위에 무릎을 꿇고 흙바닥에 글자를 새겼습니다. 서령. 그리고 낮게 또렷하게 그 이름을 불렀습니다. 서령. 그 이름은 바람을 타고 호수 위를 건너 서령의 어깨 위에 내려앉았습니다. 서령은 목소리를 잃었으나 눈빛으로 대답했습니다. 여기 있다. 연화의 눈에 눈물이 맺혔습니다. 그 눈물은 슬픔이 아니라 살아남은 약속의 증거였습니다. 그녀는 그 순간 다짐했습니다. 내가 매일 너의 이름을 불러주리라. 내 목소리까지 대신해 주리라. 그날 이후 두 사람은 날마다 호수 앞에 섰습니다. 연화가 이름을 부르면 서령은 침묵으로 대답했습니다. 그 부름과 대답은 허공에 흩어지지 않고 약속의 등뼈가 되었습니다. 시간은 흐르고 계절은 바뀌었습니다. 여름 장맛비가 호수를 무겁게 적실 때도, 가을 낙엽이 버드나무 가지를 스칠 때도, 겨울 얼음이 물가를 덮어 길을 막을 때도, 봄꽃이 바람에 흩날릴 때도 두 사람은
변함없이 서로의 이름을 불렀습니다. 호수는 여전히 어두운 물결을 품었으나 그 위에는 언제나 두 사람의 이름과 침묵이 겹쳐 있었습니다. 아이들은 그 모습을 곁눈질하며 흉내내기 시작했습니다. 처음에는 장난처럼 서로의 이름을 불렀습니다. 그러나 부름이 이어질수록 손을 잡는 놀이로 바뀌었습니다. 내 이름을 불러라. 나는 대답하리라. 아이들은 웃으며 달리고 손을 맞잡으며 노래했습니다. 어른들은 그 모습을 조용히 지켜보았습니다. 호수의 어둠은 여전히 깊었으나 아이들의 놀이 속에서 오래된 금기는 다른 빛으로 전해지고 있었습니다. 맹세는 두려움이 아니라 지켜야 할 다짐으로 남아 있었습니다. 그리하여 마을의 밤은 예전보다 덜 차가워졌습니다. 사랑은 맹세로 시작할 수 있습니다. 그러나 그 사랑이 살아남는 힘은 한 번의 다짐이 아니라 날마다 반복되는 부름과 대답에서 태어납니다. 호수는 지금도 검은 물방울을 떨어뜨립니다. 그러나 이름이 끊기지 않는 한 길은 언제라도 얕게 떠올라 두 사람을 건너게 할 것입니다. 이것이 오늘 이야기가 남긴 여운입니다. 오늘도 만월 극장을 찾아주셔서 감사합니다. 이야기가 마음에 닿았다면 구독과 좋아요 그리고 댓글로 다음 장을 함께 열어주시지요. 다음 달빛 아래에서 또 다른 이야기를 들려드리겠습니다.